ปัญหาที่หนึ่งนี่แม่นเลาะตำจอก แล้วว่าฮู้จักเฮา อันที่สอง บัดนี้กินแล้ว แล้วให้เฮาจ่ายโอนก่อน แล้วบัดนี้ปัญหาสุดท้าย หมู่เฮานี่เป็นผู้ชายซะเนาะ แล้วเอาแฟนมานำ แฟนก็เอาหมู่มานำอีก หมู่แล้วเอาหมู่ของหมู่มาอีก บัดนี้หมู่ต่อหมู่ได้สามสี่ต่อพุ้น สบายดี พบกับรายการตกบ่แตกเช่นเก่าเช่นเคย ข้าพเจ้ากระต่ายน้อย ผู้ดำเนินรายการ และอาจารย์น้อยนิดหน่อย ใหญ่หน่อยหนึ่ง เช่นเก่าเช่นเคยเนาะ สบายดีอาจารย์ สบายดี เจ้า สบายดี สบายดี เจอกันอีกแล้วเนาะ FC ทางบ้านเพิ่นได้คอมเมนต์มา เดี๋ยวให้ทีมงานเอาคอมเมนต์ขึ้นเทิงเนาะ เพิ่นว่า อาจารย์เฮ็ดคลิปมาแก้ไขเกี่ยวกับสายตุ๊ดเบียร์แหน่ เพิ่นว่า โอ้ ก็คือเนี่ย ทางเฮาได้รวบรวมมาแล้วก็ ปัญหาที่หนึ่งนี่แม่นเลาะตำจอก แล้วว่าฮู้จักเฮาบัดนี้ แปลว่าไปเลาะตำจอก แต่ว่าโต๊ะนั้นโต๊ะนี้ ว่าซั่นทั่วไป ไปเลาะฮู้จักโต๊ะนั้นโต๊ะนี้ แล้วว่าโต๊ะเฮาก็ว่าฮู้จักเฮา แม่น เขาจะมีวิธีแก้แนวใดอาจารย์ อันเลาะตำจอกนี่ อาจารย์ก็เคยเห็นอยู่ บางเทื่อก็ฮู้จักแท้ บางเทื่อก็บ่ฮู้จัก บางเทื่อเพิ่นก็ว่าฮู้จักกันแต่สมัยมัธยมประถมพู้นนะ เว้ามาเฮาก็บ่ฮู้จักดอก ก็นั่งตำจอกหั่นกินเฮาตุ๊ดอยู่เฮา บ่แม่นมันกิน มันแม่นสิไปง่ายๆ ได้บัดนี้นะ กินจนเมาว่าซั่นเอาไป บัดยามนั้นว่าฮู้สึกว่าเมาแล้ว ลอยออกไปว่า เออ ไปโต๊ะนั้นก็เด้อ โต๊ะนี้ก็เด้อ กลับโต๊ะก็เด้อ เพิ่นว่าประมาณนั้นน่ะนะ สำหรับปัญหานี้อาจารย์คิดว่าแก้ไขแนวนี้ ถ้าสมมุติว่าเจอเหตุการณ์แบบนี้นะ อยากให้บอกแจ้งผู้ที่ว่ามาตำจอกเลยว่า เจ้านั่งได้ แต่ว่ากฎของโต๊ะเฮาหั่นนะ คันนั่งลงปุ๊บ ต้องได้มัดจำ มัดจำ มัดจำเบียร์ครึ่งลัง โอ้ ครึ่งลังเลยเนาะ ถ้าเฮ็ดจังซี่นี่ ผู้ที่ว่ามาแอมแปะว่าสิมานั่งนำเฮานะ เฮ็ดว่าฮู้จักเฮานะ มาตุ๊ดว่าซั่นเอาไป ก็สิคิดอยู่หน่อยหนึ่งแหละว่า เออ มานั่งก็เพิ่มเสียเงินจังซี่นะ มันก็สิบ่อยากนั่ง บัดนั้นเฮาก็สิแก้ว่า เออ เดี๋ยวสิไปย่างไปหาอยู่โต๊ะดอก เพราะว่ากฎของโต๊ะเฮาหั่นนะ เฮ็ดแบบนี้ แสดงว่าตัวนี้ก็สิแก้ปัญหาตัวนี้ได้เลย โอ้ บัดนี้อันที่สอง บัดนี้อาจารย์ ปัญหาที่สองก็คือ กินแล้ว แล้วให้เฮาจ่ายโอนก่อน แล้วมาเก็บนำหลัง อาจารย์มีวิธีแก้หรือว่าป้องกันจั่งใด แบบว่าหมู่ไปนำกันนี่แหละ ไปนำกัน ชวนกันไปนี่นะ เลิกเวียกแล้วก็ชวนกันไป แต่ว่าขี้ลักว่าซั่นไป ขี้ลัก ขี้ลักว่า เออ อาศัยว่ากินเมาๆ แล้วให้หมู่จ่ายก่อน แม่น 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 บัดสุดท้ายแล้วจั่งมาเก็บนำหลัง แม่น ถ้าเป็นแนวนั้น เริ่มต้นเลยก่อนที่ซุมแซวกันน่ะนะ อาจารย์อยากเรียกร้องให้ถ่ายรูป ถ่ายรูปก่อนเนาะ ถ่ายรูปหมู่เลย รวมกันเลย เพื่อเอาเป็นหลักฐานไว้ รูปรวมนี่นะ มันสิมี มื้อหน้าเข้ามานี่ก็สิฮู้ เออ โอ้ย บ่ได้ไปนำเด้อ มันก็สิมีรูปอยู่หั่น มันเห็นเนาะ อันที่หนึ่ง อันที่สองมา เวลาเช็คบิล ถ้าเกิดเหตุการณ์แบบนั้นหั่นนะ อาจารย์คิดว่าผู้ใดบ่ออกอะ เอาใบขับขี่หรือว่าหนังสือรถนั่นไว้ ใบขับขี่กับหนังสือรถ เอาไว้เลย เพราะว่าย้อนหยัง บัดมื้ออื่นมื้อหน้าไปหั่นนะ เฮาสิไปทวงหั่นนะ ก็บ่กล้าทวง บัดนี้หมู่คู่บัดนี้เนี่ย เออ เพิ่นเฮ็ดตั้งติลืมเลยเด้ สายตุ๊ดพวกนี้น่ะ เฮ็ดตั้งติลืมเลย ก็ซั่นก็เฮ็ดวิธีเดียวกับอันทางเจ้าหน้าที่เพิ่น ก็คือเอาใบขับขี่หรือว่าเอาหนังสือรถไว้นำเฮา ก็แน่นอนแล้ว มื้อหน้าก็ต้องมาเอา บัดนี้เขาเจ้ามาถามเอานำเฮา เฮาก็ถือโอกาสทวงเลย มันเป็นการชวนให้เขาเจ้ามาถามเอานำเฮา ฉะนั้นเดี๋ยวแก้ไขด้วยวิธีนี้ซะ วิธีนี้เนาะ อ๋อ โอเค ก็บัดนี้ปัญหาสุดท้าย โอ้ ถือว่าหนักหน่วงหลายตัวนี้ ก็คือสายตุ๊ดแบบผู้สาวครับ แบบว่าสมมุติว่าหมู่เฮานี่เป็นผู้ชายซะเนาะ แล้วเอาแฟนมานำ เอาแฟนมานำ แล้วแฟนก็เอาหมู่มานำอีกบัดนี้ หมู่แล้วเอาหมู่ของหมู่มาอีกบัดนี้ หมู่ต่อหมู่ได้สามสี่ต่อพุ้นอาจารย์ โอ้ เอาไปอันเอามานี่นั่งอยู่โต๊ะนี่คือว่า มาแล้วก็มาสั่งอันนั้นอันนี้บักกะ เต็มหมดเลยเนาะ เต็มเบิด บ่ฮู้ว่าสิเฮ็ดจั่งใด บัดเฮานี่สั่งแต่จี่หนังกับต้มอึ่ง แต่ผู้หญิงมานี่คือว่าหมู่ต่อหมู่ อันแฟนเขาเจ้าเนาะ มานั่งปุ๊บนี่ก็คือว่าแล้วผู้สาวนั่งอะหยะเต็มโต๊ะ สิว่าจั่งใด เออ เขาก็เอาเมนูให้ ว่าได้เอาเมนูให้บัดนี้ สั่งยำทะเลบ่ ก้อยปลาแซลมอนบ่ กุ้งแช่น้ำปลาบ่สิ มันก็มีแต่ตัวหนักๆ ตัวแพงๆ นั่นไป อาจารย์ก็คิดว่าสิแก้ไขปัญหาหยังเนาะ แนวใดเนาะกับตัวนี้ เฮาสิเอาบิลไปให้ ขอเก็บเงินแด่ผู้สาว มันก็บ่อยากคักปานใดนะ เฮาเป็นผู้ชายเนาะ แม่นๆ บิลมาเพิ่นก็นั่งเฉยๆ เด้ ผู้สาว นั่งปิ้นไปปิ้นมางามๆ ซื่อๆ เด้ อ๋อ อาจารย์ฝากไว้เป็นการบ้านก่อนซะ การบ้านเนาะ เออ ให้ท่านผู้ชมเพิ่นช่วยแก้ปัญหาบ่อาจารย์ตัวนี้ อันนี้ฝากให้ท่านนั่นผู้ชม ผู้ใดที่ว่ามีคอมเมนต์ดีๆ เกี่ยวกับการแก้ไขปัญหาข้อที่สามของนี้เนาะ ลองแชร์ไอเดียออกมาเบิ่ง เออ ทางคอมเมนต์ลองเบิ่งว่า เฮาสิซ่อยอาจารย์แนวใดกับข้อนี้ อาจารย์สิเบิ่งคืนแล้วก็สิสามารถแก้ไขได้แนวใด ว่าตัวใด อันนี้ เหมาะสม อาจารย์ถือว่าคาแล้วข้อนี้ คาเนาะอาจารย์เนาะ คานำผู้สาวนี่แหละ มีผู้สาวหลายๆ นี่ก็จะสิให้เข้าใจจังได๋วะ ก็มีแต่ให้ท่านผู้ชมทางบ้านเนาะ ซ่อยกันแก้ไขปัญหาตัวนี้แน่เนาะ เพราะว่ามันเกิดขึ้นจริงอีกเด้ตัวนี้ มาฮอดนี้ก็รายการของเราก็เบิดเวลาแล้วเนาะท่านผู้ชม พบกันใหม่ในคลิปหน้า สบายดีอาจารย์ สบายดี สบายดี สบายดีท่านผู้ชม